ولما تم من حمله صلى الله عليه وسلم شهران على أشهر الأقوال المروية، توفي بالمدينة الشريفة المنورة أبوه عبد الله، وكان قد اجتاز بأخواله بني عدي من الطائفة النجارية، ومكث بهم شهرا سقيما يعانون سقمه وشكواه. ولما تم من حمله على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه صدى، حضرت أمه ليلة مولده آسية مريم في نسوة من الحظيرة القدسية، وأخذ المخاض، وولدته صلى الله عليه وسلم نورا يتلألأ سناه. صلى الله. صلى الله، صلى الله على محمد، صلى الله عليه وسلم. جاءكنی کہ وقت آنا، چہرۂ انور دکھانا، کلمۂ طیب پڑھانا، اپنی دامن میں چھپانا، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ مخزن اسرار سینہ، علم و حکمت کا خزینہ، عطر سے بہتر پسینہ، اے گل باغ مدینہ، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ যাইতে মদিনা শরীফ, আল্লাহ করে দাও গোলামের তৌফিক। আমরা যে বড় অসহায়, আল্লাহ কেমনে যাব মদিনায়, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। কে যাও রে মদিনার পথে, ফকিরকে নিয়ে যাও সাথে। কে যাও রে মদিনার পথে, এই গোলামরে নিয়ে যাও সাথে। নবীজির রওজা দেখিতে, নবীজির রওজা দেখিতে, জান্নাতি কদম চুমিতে, ইয়া নবী সালাম আলাইকা। চেহরায়ে আনোয়ার দেখাইও, হাশরে গোলাম বলিও, হাশরে গোলাম বলিও, হাউজে কাউসার পিলাইও, ইয়া নবী আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। নবী নুরানি চেহারা আপনার যে জনে দেখিবে একবার, নুরানি চেহারা আপনার যে জনে দেখিবে একবার, ভুলবে না জীবন থাকিতে, ভুলবে না জীবন থাকিতে, হইবে না বেঈমান মরিতে, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাওয়াতুল্লাহ আলাইকা। يا ربي صل وسلم دائما أبدا على حبيبك خير. میرے درود اور سلام۔ ہزاروں درود، ہزاروں سلام۔ بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. বেশি বেশি করি নবীর শানে দুরূদ। পাঁচ ওয়াক্তি নমাজ খানরে গুরুত্ব দিন যান। আর পারলে যে কুনু মিলাদুন নবীর মাহফিল তনে নবীজির কম অইলেও একটা সুন্নতরে জীবনে লগ ধরাইতো। অটা অইবো মিলাদুন নবীর মাহফিলর সার্থকতা। মাজুরান সাহেব, যদি নবীর একটা ছোট্ট সুন্নত, ছোট্ট একটা সুন্নতরে যদি আপনে লগ ধরেন, যে মিসওয়াক করা সুন্নত, ইগুলা আর কষ্টর বিষয় না, স্যার। মাতইন না, টুপি মাথাত দেওয়া সুন্নত, ছোট তনে ছোট একটা সুন্নতরে লগ ধরা। নবীর কুনু সুন্নত ছোট নায়, কিন্তু আমি অখান কইয়ার যে সময় কম লাগবো, কষ্ট কম অইবো, অউ দিক তো। তাই এইখানে আবার পুঞ্জি বানাইলে না নইলে, এটা কইছে নবীর ছোট সুন্নত। নবীর সুন্নত অবশ্যই মর্যাদাপূর্ণ। সময় কম বাঁচলো। আপনে সালাম করাটা নবীর সুন্নত, ইগু তো আর 2 ঘন্টা ব্যয় অয় না, মাতইন না। একটা সুন্নতরে লগ ধরাউক্কা, জীবনে দেখবা নে আল্লায় সফল করে, আল্লায় কবুল করতা। মানুষ হিসাবে ভুল অওয়াটা স্বাভাবিক। আল্লার ওয়াস্তে আমারে আল্লায় মাফ করতা, আপনারেও মাফ করতা। যদি কুনু ভাইর মনো কষ্ট পাইয়া থাকইন, আল্লার ওয়াস্তে আমারে ক্ষমা সুন্দর দৃষ্টিতে দেখউক। আল্লায় আমরারে সব ধরনর ভুল বুঝাবুঝির তনে বার করিয়া, হিংসা বিদ্বেষ তনে বাঁচাইয়া, ভাই ভাই মুসলমান অইয়া, দ্বীনর খেদমত করিয়া, দ্বীনর উপরে চলার তৌফিক আল্লায় আমরারে দিতা হউক, আমিন। আল্লায় কবুল করতা হউক, আমিন। আলহামদুলিল্লাহ। বেশি লম্বা মাতি প্রোগ্রাম কি জাগাত শুরু অইছে। তান লগে অইয়া যেতা মুরব্বি অকল দুনিয়াত তনে গেছইন গি, আব্দুল বাসিত শামীম ভাইর আব্বা না কিতা? আব্দুল খালিক সাব, আল্লায় তান কবররে জান্নাতুল ফিরদাউসর টুকরা বানাউক, আমিন। আরো যত মুরব্বী অকল দুনিয়া তনে গেছইন, তারারে আমরা শ্রদ্ধার সাথে স্মরণ করি, আল্লাহর গেছে ভিক্ষা চাই, তারার কবররে আল্লাহ জান্নাতর টুকরা বানাউক। আমার বন্ধু অকল, নেকির কাজ যে মানষে করে, তারে মন দিয়া অন্তত পক্ষে সহযোগিতা করে। এই কাজটারে ধরিয়া রাখউক্কা, বাচ্চাইন্তরে শিখাইয়া যাউক্কা। কারণ মরার বাদে সবচেয়ে বড় যে বিপদর সম্মুখীন মানুষ অইবো, নবীজিয়ে ফরমাইছইন, "আল মাইয়িতু কাল গারিক।" ডুবন্ত মানুষর মতো মানুষ, ডুবনেওয়ালা সমুদ্রত পানিত পড়লে মানুষ যেলা বিপদো পড়ে, গুনাগার মানুষ কবরো এর চেয়ে হাজার গুণ বেশি বিপদো পড়ে। এর দায় নেকির কাজ যেবা যারাও করিয়া যায়, ই কাজটারে ধরিয়া রাখইন যেন আল্লাহ আমরার পিছনে আল্লাহ ধরিয়া রাখার মানুষ তৈরি করো। সুবহানাল্লাহ। দোয়া করলে ভাই। اللهم آمين. الحمد لله. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله الكريم وعلى آله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আল্লাহ, সোনার মদিনায় লাখো কোটি দুরুদ ও সালাম গুলাম অকলর নাম ধরি ধরি নবীজির খিদমতো পৌঁছাইয়া দেও। দয়াল নবীজির চেহারা আনোয়ার খান আমরার উপরে খুশ করি দেও, ইয়া আল্লাহ। তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করিয়া দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। আল্লাহ, আমার মতো যত এতিম অকল ই মাহফিলো আছে, জনম দুঃখী মাই বাবার কবররে জান্নাতর টুকরা। رب ارحمهما كما ربياني صغيرا. দোয়াই তুমার খোদাইর দোয়াই। আল্লাহ, তুমার রহমান রহিম নামর খাতিরে আমরার মাই বাবার কবররে জান্নাতর টুকরা বানাও। খাস করি এলাকার মুরব্বি অকলরে মাফ করি দেও। ই মসজিদ করতে গিয়া যত মানুষে খিদমত করিয়া শরিক অইয়া আইজ কবরো গেছইন, তারার কবররে জান্নাতর টুকরা বানাই। খাস করি এই মিলাদুন নবীর মাহফিলর লগে সম্পর্ক রাখিয়া আল্লাহ, আমার মুরব্বি আব্দুল খালিক সাব সহ যত ভাই বাবা অকল জমিন ছাড়ি গেছইন, তারার কবররে জান্নাতর টুকরা বানাও। ইয়া আল্লাহ, যত মুরব্বি অকল নেক হায়াতে আছইন, নেক হায়াত দরাজ করি দেও। আল্লাহ, ই গ্রামর উপরে, এই শিমলতলা গ্রামর উপরে, বিশ্বনাথর উপরে, এই জমিনর উপরে তুমার খাস রহমত নাজিল করো। আল্লাহ, ই জমিন তনে গজবরে দূর করো, রহমত বরকত দি জমিনরে শান্তি করো, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরার গুনার কারণে আসমানি জমিনি গজব দি আমরারে হালাক করিও না। খাস করি আমরার ভাই বন্ধু, আত্মীয় স্বজন, বন্ধু বান্ধব, বউত মায়ার মানুষ অকল দেশে বিদেশে মেডিকেলর সিটে বাড়িয়ে করে আছইন। আমরার বিমারি অকলরে তুমার কুদরতর দাওয়াখানা তনে শিফা দেও। খাস করি আমরার দেশর প্রবাসী অকলর বায় তুমার দয়ার নজর ফরমাও। আল্লাহ, আমরার বিদেশি অকলরে তুমার গায়েবী খাজানা তনে সাহায্য করো, ইয়া আল্লাহ। আমরার দেশর লক্ষ লক্ষ মানুষ লন্ডন, আমেরিকা, দুনিয়ার বিভিন্ন দেশো, ইয়া আল্লাহ, আমরা অনেক ভাই বন্ধু অকল, হাজার হাজার পরিবারর মানুষ আমরা বিদেশি অকলর উপরে নির্ভর করিয়া তুমি আল্লাহর দরবারে চাই। আল্লাহ, আমরা তারার উপরে নির্ভর করি চলতে আছি। আল্লাহ, আমরার বিদেশি অকলরে তুমার গায়েবী খাজানা তনে তুমি আল্লাহ সাহায্য করো। আমরার বিদেশি অকলরে হর কিসিমর বিপদ আপদ, বালা মুসিবত, অ্যাক্সিডেন্ট, বিমার আজার তনে হেফাজতে রাখো। খাস করি মাহফিলো সাহায্য করনেওয়ালা ই আতরাফর ই গ্রামর তামাম বিদেশি অকলরে হেফাজত করো আল্লাহ। হালাল রুজি দিয়া মালামাল করিয়া ভাই বন্ধুর কুলো আনিয়া ফিরাই দিও। আল্লাহ, তুমার দয়ার ভিক্ষা চাইয়ার, বারবার আমরারে হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করি দেও। ই জমিনে যতটা দিন বাঁচাইয়া রাখো, তুমার গুলামির লাগি আমরারে কবুল করো। গুনার কারণে মানুষর দরজার ফকির বানাইও না। রাস্তাঘাটে অ্যাক্সিডেন্ট করাইয়া, অগ্নিত, পানিত, কারেন্টো, গ্যাসো জ্বালাইয়া মারিও না। আল্লাহ, কুনু বিপদর সম্মুখীন করিও না। আমরারে মায়া করি বাচ্চা কাচ্চা দিছো আল্লাহ, আমরারে সুজা সাদা ইগুনতার জিন্দেগিরে রোশন করি দেও। আমরারে বেবুঝ ইগুনতারে তুমার দয়া দিয়া নেক বুঝ দান করো রে মাওলা। আমরারে পেরেশান অশান্তি ইগুনতারে তুমার গায়বি খাজানা তনে তুমি শান্তি করো। আমরা মরি যাওয়ার বাদে নেকি দি ইয়াদ করনেওয়ালা হাফিজ আলিম বানাইয়া ই জমিনরে উজালা করিয়া রাখিও। আমরার পক্ষ তনে নাম ধরি ধরি লক্ষ কোটি দুরুদ সালাম সোনার মদিনায় নবী কামলিওয়ালার খিদমতো পৌঁছাই দেও। শাহজালাল শাহপরান 360 আউলিয়ার দরজারে বুলন্দ করি দেও। খাস করি আমার পীর মুর্শিদ ফুলতলি সাবর দরজারে বুলন্দ করি দেও। তুমার মকবুল অলির তাওয়াজ্জু আমরারে নসিব করো। সিলসিলার তামাম বুজুর্গানে দ্বীন অকলর দরজারে বুলন্দ করো। খাস করি 70 মুহাদ্দিস সাব হুজুরর কবরো ই মাহফিলর সওয়াব পৌঁছাইয়া দেও। بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، بحق لا إله إلا الله محمد رسول الله. السلام عليكم.